ఇప్పుడే ఎల్లమ్మ అండ్ పెద్దమ్మ దర్శనం అయిపోయింది. మెల్లిగా మాట్లాడుతున్నాను బికాజ్ ఇక్కడ అందరు ఉన్నారు. సో దీని తర్వాత మళ్ళీ మా ఊరికి వెళ్తామన్నమాట, జంగంపల్లి ఊరు. లైక్ లాస్ట్ ఇయర్ వ్లాగ్లా అని సేమ్ అదే ఫార్మాట్లో వస్తాం, అదే పద్ధతిలో దర్శనం చేసుకుంటాం, సేమ్ అదే ఫార్మాట్ ఉంటుంది ఎప్పుడు వచ్చినా అని. సో అక్కడ తను కూడా వీడియో తీసుకుంటుంది. గైస్ ఇప్పుడైతే జంగంపల్లికి వచ్చేసాము. అండ్ మీరు లాస్ట్ టైం వ్లాగ్ చూస్తుంటే మీకు తెలుసుంటుంది, వాటర్ ఇక్కడ దాకా లేకుండే, అటుండే అనమాట, చెరువులోనే ఉండే. సో దిస్ టైం వర్షాలు ఎక్కువ పడినప్పుడల్లా ఇలా ఓవర్ఫ్లో అవుతుందన్నమాట. దీన్ని అలుగు అని అంటారు, అలుగు పారుతుంది అని అంటారు. సో ఈ ఇయర్ కూడా వర్షం పడింది కాబట్టి ఇలా ఇంత ముందటికి వచ్చేసింది, ఇక్కడ దాకా వచ్చేసినాయి అనమాట వాటర్. సో బాగుంది. నేనైతే ఫస్ట్ టైం రావడం, అంటే తెలుసు ఇలా వస్తుందని చెప్పి, కానీ ఎప్పుడు తాత డాడీ వాళ్ళిద్దరే వస్తుండే ఇక్కడికి. సో దిస్ ఈజ్ ద ఫస్ట్ టైం ఐ కేమ్ హియర్, అంటే ఇంత వాటర్ వచ్చిన తర్వాత. సో చాలా వాటర్ వచ్చింది. అండ్ వీ థాట్ ఆఫ్ ప్లేయింగ్ ఇన్ వాటర్, కానీ చూడాలి ఇంకా ఆడతామో ఆడమో. సో ఇప్పుడైతే గుడిలో దర్శనం చేసుకొని దెన్ విల్ సీ వాట్ విల్ డూ. Guys, we are into the temple and this is the temple. Location ఉంటుంది ఎప్పుడు. సో దిస్ ఇస్ గంగమ్మ తల్లి. జంగంపల్లి గంగమ్మ. లాకేస్ ఉంది, బయట నుంచే మొక్కేస్తాము, కొబ్బరికాయ కొట్టి మొక్కేస్తామన్నమాట, బికాజ్ లాకేస్ ఉంది కాబట్టి. దర్శనం అయితే చేసుకుంటాం. మీరు కూడా ఇక్కడికి వెళ్ళి మొక్కేసేయండి. సో గైస్ ఇప్పుడే కీస్ వచ్చినాయి, ఓపెన్ చేసేసాము. అండ్ నవ్ విల్ డూ దర్శనం. గైస్ తినే అనమాట మా జంగంపల్లి గంగమ్మ. సో ఇప్పుడు దండ తెచ్చాము, యాక్చువల్లీ లాక్ ఉందని చెప్పి గేట్కి వేసాము. నా ఇప్పుడు ఇక్కడ వేస్తున్నాం. సో దిస్ ఇస్ ద దండ. లాక్ ఎలా వచ్చిందని అనుకుంటున్నారా? లాక్ మా డాడీ వాళ్ళ ఫ్రెండ్ తెచ్చాడు, సో అలా వచ్చిందనమాట. దిగండి. Hey monkeys, hi. How are you? Hi. How are you? Sir, ఏంటి సార్ అది? ఇప్పుడైతే మంచిగా మొక్కేసుకున్నాము. అండ్ నవ్ వీఆర్ గోయింగ్ టు అలుగు చూసేసి ఆడితే ఆడతాము, లేదంటే లేదు, అక్కడ చూడాలి ఇంకా. సో ఇప్పటిదాకా కొన్ని రీల్స్ కూడా చేసాము, కానీ కాపీరైట్ పడుతుంది కాబట్టి ఇందులో పెట్టాను. మేబీ సమ్ టైమ్ ఇన్ షార్ట్స్. ఓకే, సో గైస్ ఇప్పుడైతే అలుగు దగ్గరకు వచ్చేసాము, చూపెడతాను, చూసేయండి. ఇట్స్ లుకింగ్ వెరీ నైస్, వీ కెన్ ప్లే నైస్లీ. చూసారా, చూసేయండి. సో దట్ ఈస్ ద అలుగు. మళ్ళీ బ్యాక్ ఫ్లిక్ చేసి చూసేయండి, ఇదే అన్నమాట అలుగు. అండ్ వెనకాల స్వీటీ ఇస్ సేయింగ్ హర్ వ్లాగ్. సో చూసారు కదా, ఇట్లా ఓవర్ఫ్లో అవుతున్నాయి, ఇట్లా ఓవర్ఫ్లో అయ్యి రోడ్ మీదకి వచ్చేసాయి అనమాట. దీన్నే అలుగు అని అంటారు. ఇక్కడ మీకు నెట్ కనబడుతుంది కదా, ఎందుకు అని అనుకోవచ్చు. బికాస్ ఈ నెట్ ఎందుకు కట్టారంటే, ఈ చెరువులో ఎలాగో చేపలు ఉంటాయి కదా, ఫిషెస్, అవన్నీ ఇటు ఓవర్ఫ్లో అయ్యి అటు వెళ్ళిపోకుండా ఇక్కడ కట్టారనమాట. సో దిస్ ఇస్ ద అలుగు. చల్లగా ఫ్రెష్గా ఉన్నాయి నీళ్ళు.
యెస్. సో, మీరు ఆల్రెడీ నా లాస్ట్ వ్లాగ్ జూసుంటే ఇది దాని కంటిన్యూయేషన్ మీకు ఆల్రెడీ తెలిసుంటుంది. సో, లాస్ట్ వ్లాగ్‌లో మేము సిద్ధరామేశ్వర స్వామి దర్శనం జేసుకొని దెన్ వి కేమ్ టు అవర్ విలేజ్ జంగంపల్లి. సో, ఇక్కడైతే అలుగు పారుతుంది. మేమైతే అంటే వాటర్‌లో తడవొద్దు అన్న ఉద్దేశ్యంతోనెళ్ళాము. బట్ దెన్ వాటర్ జూసాక ఇంకా మాకు వాటర్ అంటే కొంచెం ఎక్కువ ఇష్టమనమాట. అందరికీ చాలా పిచ్చి వాటర్ అంటే. ఎస్పెషల్లీ మా పిల్లల గ్యాంగ్‌కి అండ్ మా డ్యాడీకి చాలా ఇష్టం వాటర్. సో, అట్లా అని చెప్పి ఇంక మేము ఆగలేకపోయాము. ఫుల్ ఎంజాయ్ జేసినాము. అండ్ అదంతా మీకు క్లిప్స్ ఇన్సర్ట్ జేస్తాను చూసేయండి. చూసారు గదా! మేమెలా ఆడుకున్నామో. అండ్ మాతో సహా మా మమ్మీ వాళ్ళు గూడా పిల్లలయిపోయారు. ఫుల్ ఆడుకున్నాము. అండ్ ఇక్కడ మా రూపేష్ కొంచెం డిఫరెంట్ పోజ్ ఇచ్చి పిక్చర్ దిగుతున్నాడు. అదెట్లంటే రెస్టింగ్ ఇన్ ద ఫ్లో అన్నట్టు. అంటే వాటర్‌లో రెస్ట్ అయితున్నట్టు అట్లా దిగాడు. అండ్ హియర్ మా ఫ్యామిలీ పిక్చర్ గూడా. సో, మాకు తెలుసు వాటర్ చూస్తే మేము ఆగలేమని. అట్లా అని ఒక పెయిర్ ఆఫ్ ఎక్స్‌ట్రా క్లోత్స్ గూడా తీసుకెళ్ళాము. సో, అక్కడేం ప్రాబ్లమ్ లేదు. యాహ్! ఇంకా ఫుల్ ఎంజాయ్ చేసి దెన్ ఏం చేశామో చూసేయండి. Once again. సో యాహ్ గైస్ అలుగులో ఆడుకోవడం అయిపోయింది. చాలా ఆడుకున్నాం. చాలా మజా వచ్చిందనమాట. నేనైతే చాలా ఎంజాయ్ చేశాను. చాలా చిన్న పిల్లలం అయిపోయాం. ఇట్ వాజ్ వెరీ నైస్. నేనైతే మస్తు ఎంజాయ్ చేసిన. సో యా నౌ అయితే ఇంకా టెంపుల్కి వెళ్ళి ఆ టెంపుల్ దగ్గర అక్కడ ఉన్న రూమ్లో డ్రెస్సెస్ చేంజ్ చేసుకొని దెన్ విల్ హెడ్ బ్యాక్ టు హోమ్. సో యాక్చువల్గా ఇంకా ఇక్కడే ఉండిపోవాలనిపిస్తుంది. సో ఇంకా అక్కడే ఉండిపోవాలనిపిస్తుంది. బట్ యా నవ్ యూఆర్ గోయింగ్. పిక్చర్స్ యాడ్ చేస్తాను, వీడియోస్ కూడా ఉంటే యాడ్ చేస్తాను. నాకు తెలిసి వీళ్ళు తీసుంటారు. మేమైతే వీడియోస్ తీయడం కూడా మర్చిపోయాము. ఆడుతూనే ఉన్నాం. సో ఇప్పుడైతే స్టార్ట్ అయిపోయాం ఇంటికి. బట్ వెళ్ళే దారిలో మా రిలేటివ్స్ ఎవరితో ఫిషెస్ది చేపల చెరువు అంటారు కదా, సో అది ఉంటే చూడ్డానికని వచ్చాము ఇక్కడ. ఒకవేళ మాకు కనబడితే మీకు కూడా చూపెడతాను. యెస్. సో ఇక్కడైతే మేము అక్కడికి వెళ్ళిపోతున్నాం చేపల చెరువు దగ్గరికి. అండ్ మా కార్ కనబడుతుంది కదా, అక్కడి నుంచి అంతా ఎక్కి వచ్చామన్నమాట ఇక్కడికి. సో ఆ ముందట ఇదే అన్నమాట చేపల చెరువు. చిన్న పాండ్ లాగా ఉంటుంది. అందులో ఏం చేస్తారంటే చిన్న చిన్న ఫిషెస్ని తెచ్చి వేస్తారు. వీటిని కొంచెం ఫుడ్ పెట్టి అట్లా పెద్ద చేసి వాటిని సేల్ చేస్తారు. సో ఆల్మోస్ట్ 12,000 ఫిషెస్ దాకా ఉన్నాయంట ఇందులో. సో దిస్ ఇస్ ద ఫుడ్. అదేంటో కొంచెం పెడిగ్రీలా ఉంది. అంకుల్ని ఏంటి అంకుల్ అది అని అడిగితే మాకే పనిచేశాడు ఉల్టా. ఏమో నాకు తెలియదని. చూసారు కదా అంకుల్ విజిల్ వేయంగానే అన్నీ ఒక దగ్గరకు వచ్చేసాయి. అండ్ ఫుడ్ వేస్తే భలే క్యాచ్ పట్టాయి అట్లా జంప్ చేసుకుంటా వాటర్లోకి వెళ్ళి. ఇక్కడ కనబడుతుంది కదా, సో అట్లా చూస్తుంటే మాకు బాగా అనిపించింది. అండ్ మేము వస్తున్నామని వేసాడనమాట. అంటే మేము చూస్తామని అట్లా ఫుడ్ తెచ్చి వేసినారు. సో ఇక్కడ మా అత్త వేస్తుంది అండ్ నేను కూడా వేసాను, కానీ ఆ క్లిప్ మిస్సింగ్. సో యా దిస్ ఇస్ ది చేపల చెరువు. అండ్ నెక్స్ట్ అయితే మేము మాట్లాడతాము, జోక్ ఉంటుంది చూసేయండి.
అండ్ వన్ మోర్ థింగ్, నా ఫేస్ని కొంచెం ఇగ్నోర్ చేయండి, జుట్టు మొత్తం పిచ్చి పిచ్చిగా అయిపోయింది. ఆల్ అన్ని ఫిషెస్ వచ్చేసి కొర్ర కొర్రమట్టలు. యా, కొర్ర మీనాలు కొర్ర మీనల్ అని అంటారు. అవి ఇలా వేయంగానే ఇలా జంప్ చేసి మస్త్ క్యాచ్ పట్టినాయి. యాక్చువల్లీ అంకుల్ విజిల్ వేయంగానే అవన్నీ ఒక దగ్గర కట్టు కడతాయి. దే ఆర్ ట్రైన్డ్. మస్తు వచ్చినాయి ఒకటేసారి. మీకు వీడియో కూడా పెడతాం, చూడండి. ఎంతకైనా బెస్తలం కదా, మినిమం ఉండాలా. గంగపుత్రాస్ అంటే చేపలు. సో మా చేపలు. సో ఇక్కడ మీకు నెట్ కనబడుతుంది కదా, అది దేనికంటే ఎవరైనా వచ్చి ఫిషెస్ని తీసుకుపోకుండా దానికోసం సేఫ్టీ కోసం అని పెట్టారు. అండ్ ఫస్ట్ చిన్న చేపలు తెస్తారని చెప్పాను కదా, సో ఆ ఫిషెస్ని ఆ చిన్న పాండ్లో వేసి తర్వాత పెద్ద పాండ్కి షిఫ్ట్ చేస్తారు. సో ఈ ప్లేస్లోనే ఆ అంకుల్ వాళ్ళు ఉంటారంట, ఈ ఈ చిన్న ఇంట్లో. సో కొంచెం స్మెల్ కూడా వస్తుంది, బికాజ్ తెలుసు కదా ఫిషెస్ ఉంటే ఆబ్వియస్లీ కొంచెం ఆ స్మెల్ వస్తుంది. ఇది ఫిషెస్ ఫుడ్, సో అట్లా స్టాక్ పెట్టుకొని ఉంచుకుంటారు. అండ్ ఇక్కడే అంకుల్ వాళ్ళు ఉంటారు. అండ్ బ్రీజ్ అయితే చాలా బాగా వచ్చింది, చాలా కూల్ వెదర్ ఉంది. సో గైస్, చేపల చెరువు అని చెప్పాను కదా, చూసేసి వచ్చాము. మాకైతే చాలా బాగా అనిపించినాయి ఆ ఫిషెస్ ఎగురుతుంటే, మంచిగా అనిపించినాయి అనమాట. అంకుల్ కూడా వాటి గురించి చెప్పాడు, అది నేను మీకు ఇందులో పెట్టుంటాను ఆల్రెడీ. సో చల్ల గాలి వస్తుంది. అండ్ వెనకాలనే అనమాట చేపల చెరువు. ఇలానే అట్లానే వెళ్ళినాం అనమాట అక్కడికి. ఇక్కడికి వచ్చినాము, అక్కడికి వెళ్ళి చూసినాం అనమాట. సో ఇక్కడ గ్రీనరీ బాగుందని చెప్పి ఫొటోస్ దిగుతున్నారు. అన్ని పొలాలే, చాలా బాగుంది, ప్లెజెంట్గా మంచి వైబ్స్ వస్తున్నాయి. మనమంటే ఎక్కడో సిటీలో ఉంటాము, ఇక్కడికి వచ్చినప్పుడు చాలా మంచిగా అనిపిస్తుంది అనమాట, ఎంజాయ్ చేయాలంతా. సో నాకైతే గ్రీనరీ అంటే చాలా ఇష్టము. సో చూసారు కదా ఎంత గ్రీన్, చాలా బాగుంది కదా. అండ్ ఏమైనా నాయిస్ వస్తే ఇగ్నోర్ చేయండి, ఇక్కడే చెప్పాలని చెప్తున్నాను. అండ్ ఇక్కడ పీకాక్ కూడా ఉంది. మాకు ఆ సౌండ్. ఇప్పుడైతే ఇంటికి వెళ్ళిపోతున్నాము. వీఆర్ హెడ్డింగ్ బ్యాక్ టు హోమ్. I'll see you guys there. సో ఇక్కడ చూస్తున్నారు కదా, ఈ వాటర్ అంతా సీదా మన జంగంపల్లి చెరువులోకే వెళ్తాయి అన్నమాట. అవునా డాడీ? సో ఇవన్నీ కలిసి ఇంకా అక్కడ ఓవర్ఫ్లో అయిపోయింది మొత్తం. చూసారు కదా, మీకు చెప్పాను కదా పీకాక్ సౌండ్ వస్తుందని. సో మేము రిటర్న్ వెళ్ళేటప్పుడు మాకు ఇట్లా కనిపించాయి, ఇవి ఫీమేల్ పీకాక్. ఈవినింగ్ అయిపోయింది, అందుకని కొంచెం టీ బ్రేక్ కోసం ఆగామన్నమాట. సో ఇప్పుడు టీ తాగిస్తాము అండ్ కొంచెం రిఫ్రెష్మెంట్ కూడా ఉంటుంది, బికాజ్ నిద్ర ఉంది కొంచెం. సో ఇప్పుడు జర ఇక్కడ కూర్చుంటారు. ఇది ఇక్కడ చల్లగా ఉంటే గాలి వస్తుంది, ఇక్కడ చల్లగా ఉంటే గాలి వస్తుంది. అవునా, నిజమా? హాయ్ ఫ్రెండ్స్. హాయ్ రామ్. హాయ్ ఫ్రెండ్స్, దిస్ ఇస్ నేహా ముత్తగారి. మీకు గనక మా ఛానల్ నచ్చినట్లయితే మళ్ళీ చెప్పు. హాయ్ ఫ్రెండ్స్, దిస్ ఇస్ నేహా ముత్తగారి. మీకు గనక మా వీడియోస్ నచ్చినట్లయితే సబ్స్క్రైబ్ చేసుకోండి. కొత్తగా ఎవరైనా చూసిన వాళ్ళు కూడా సబ్స్క్రైబ్ చేసుకోండి ప్లీజ్. లైక్ షేర్ సబ్స్క్రైబ్ చేసేయండి. చేశారా? సబ్స్క్రైబ్ చేసేయండి చేయకపోతే, చెప్పాను కదా ఇప్పటిదాకా. సో ఇక్కడైతే టీ బ్రేక్ కోసం ఆగాను, ఆల్రెడీ చెప్పాను కదా. అండ్ ఇక్కడ చూసారా అందరు ఫేసెస్ టయర్డ్ అయిపోయాయి. అండ్ మా నాన్నకైతే ఫుల్ చలి పెట్టిందంట. ఆ అందానికి ఆ పేస్ కార్డుకు మనం ఇచ్చే వాల్యూ ఎంత అండి అది? ఎందుకంటే ఆ స్మార్ట్ ఎవరికి ఇక్కడైతే ప్రీతి వాళ్ళకి ఇంకా బాయ్ బాయ్స్ చెప్పేసి దెన్ వీ ఆల్సో కేమ్ బ్యాక్ టు అవర్ హోమ్. సో అవుట్రో ఇద్దాం అనుకున్నాను, బట్ టయర్డ్ అయిపోయి ఫ్రెష్ అప్ అయ్యి పడుకున్నాను అనమాట. సో అందుకే అవుట్రో ఇవ్వలేదు. That was it for this vlog, guys. I hope you like it, and if you like it, you know what to do. Like, share, comment and subscribe to my channel Neha Muthagari, and don't forget to press on the bell icon to get notifications from my channel whenever I upload a new video. I'll see you guys in my next vlog. Until then, take care. Bye bye.